ส่วนบรรยากาศที่ยโสธรนะคะ ในการเปิดกิจกรรมไทยซอยไทยก็คึกคักค่ะ ขนทัพสินค้าลดราคากว่า 58% กิจกรรมนี้จัดขึ้นอยู่ที่ลานหน้าที่ว่าการอำเภอเมืองยโสธร บรรยากาศคึกคักหลาย โดยมีนายชาญชัย ศรศรีวิชัย ผู้ว่าราชการจังหวัดยโสธรเป็นประธานเปิดกิจกรรม ท่านผู้ว่าบอกว่ากิจกรรมเทื่อนี้เป็นการบูรณาการกันค่ะ ระหว่างกรมการปกครอง กระทรวงพาณิชย์ และก็ร้านค้ายักษ์ใหญ่ค้าปลีกระดับประเทศห้าหม่อง นำสินค้าอุปโภคบริโภคคุณภาพมาตรฐานกว่า 3,000 รายการ มาลดราคา ส่วนลดสูงสุดถึง 58% ค่ะ เพื่อลดภาระค่าใช้จ่ายให้กับประชาชนให้ได้หลายที่สุด นอกจากนี้เพิ่นยังเปิดพื้นที่ให้กลุ่มวิสาหกิจชุมชน สินค้าโอท็อป ผู้ประกอบการรายย่อย SME ในจังหวัดยโสธร นำสินค้า ขนสินค้าภูมิปัญญาท้องถิ่น มาวางจำหน่ายควบคู่กับห้างดัง เพื่อสร้างโอกาสในการแข่งขัน และก็ยกระดับผู้ประกอบการรากหญ้า พร้อมกันนี้นะคะ เพิ่นบอกว่าอยากให้หน่วยงานต่างๆ เข้ามาสนับสนุนอย่างที่บอกค่ะ เพื่อขึ้นทะเบียนกับกระทรวงพาณิชย์ ถือว่าเป็นการกระตุ้นเศรษฐกิจฐานราก ให้หมุนเวียนภายในจังหวัดอย่างยั่งยืน กิจกรรมก็จัดขึ้นทุกวันศุกร์ค่ะ ผ่านไปแล้วตั้งแต่วันที่ 1 ที่ผ่านมา หลังจากนี้ ผู้ใดไปอุดหนุนสินค้าก็ไปได้ค่ะ ที่ลานหน้าที่ว่าการอำเภอเมืองยโสธรค่ะ